นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง สักกัจจัง ธัมโม โสตัพโพ ติ ติ ขอเจริญนะ ในธรรม จงมีแก่แม่ออกแม่ขาวทุกรูปทุกคนเนาะ ได้ยินข่าวอันเป็นมงคล พระตาย ความตาย ผู้ใดก็ว่าอยากตาย แต่ว่าหากตายเนาะ นั่งอยู่นี่บ่อยากตายจักคน แต่หากตาย มันเป็นนำหยัง มันเป็นเรื่องของการหมุนเวียนเปลี่ยนแปลง คนเฮาเกิดแล้วบ่ตายบ่มีเนาะ ที่มันเกิดแล้วบ่ตายนี่ คนมันจะล้น มันเป็นการระบบถ่ายเท ถ่ายเทสัตว์ของโลก ของสังสารวัฏ มันเป็นการถ่ายเทหมุนเวียน เกิดแล้วตาย ตายแล้วเกิด ให้มันสมดุลกันนะ ฉะนั้นเพิ่นว่าคนที่เกิดแล้วบ่ตายเนี่ย เป็นบ่มีนะ สัตว์โลกเกิดเท่าไหร่ ตายเท่านั้น ดับบ่เหลือ ตามศัพท์ว่าดับไม่เหลือ อย่างนั้น ฉะนั้นช่วงที่เรามีชีวิตอยู่อะ เราทำยังไงที่จะไม่ต้องมาเกิดและต้องมาตายเนาะ ทำยังไง เฮ็ดจั่งใด อันนี้คือเป็นปัญหานะ ลำพังเกิดแล้วเนี่ย มันบ่เกิดซื่อๆ ได้ยาย มันสิมีความเจ็บนะ ความเจ็บ มันก็บ่หยุดตรงที่ความเจ็บเด้ มันจะมีความไข้นะ ความไข้ที่มันรังควาน เป็นโรคาพยาธิเนาะ แล้วสังเกตคนเนี่ย ที่เข้าโรงพยาบาลเนี่ย ไปย้อนหยัง ไปย้อนเจ็บไข้ เจ็บไข้ได้ป่วย สังเกตเนาะ นะ บ่มีคนดีๆ เด้ ที่ว่าไปนอนโรงพยาบาลเนี่ย มีอยู่บ่ยาย คนดีๆ ไปขอนอนเตียง ให้ผู้ข้านอนแน่คุณหมอ นะ รู้สึกว่าจะว่ามีว่าคนนอนเตียงมีแต่คนป่วยนะ นอนรอความตาย จั่งซั้น ฉะนั้นอย่าประมาทเนาะ ช่วงมีชีวิตอยู่ เฮ็ดจั่งใดมันจึงจะบ่ตาย เนี่ย มีทางออกเนาะ มันมีทางออกนะ พระพุทธเจ้าเพิ่นชี้ทางออก บอกหนทาง ก็คือการที่บ่ต้องมาเวียนว่ายตายเกิด เกิดเทื่อใดเป็นทุกข์เทื่อนั้น เกิดมาแล้วบ่ทุกข์บ่มีเนาะ มันเป็นกลไก แต่ว่าคนเฮาเนี่ยมันจะมีสิ่งที่ทำให้เกิด คือเชื้อ เชื้อของการทำให้เกิดคือหยัง มันคืออวิชชา คือตัณหาเนาะ อวิชชาตัณหาเป็นแดนเกิด จำไว้ว่าแทนคนเฮาเนี่ยมีตัณหานี่เกิดตลอดนะ ตัณหาหาทางตัน ตัณหามันหมายถึงว่าคนเราย่อมหาทางตันให้กับตัวเองนะ แต่แปลบางอย่างคือการดิ้นรน ขวนขวายไขว่คว้านะ แสวงหา ไขว่คว้าเพื่อเอามาใส่ตนเอง เอามาแล้วมันจบบ่ มันบ่จบนะ มันจบบ่เป็นเนาะ คนเฮานี่กินแล้วเนี่ย ถามว่ากินอาหารแต่ละวันนี่อิ่มบ่ อิ่ม แต่มันจบบ่ บ่จบ กินแล้วกินอีก กินแล้วแล้วกินอีกเนาะ กินทีเดียวได้อยู่บ่ บ่ได้นะ มันเป็นธรรมชาติมันนะ คือการดิ้นรนเพื่อความอยู่รอด มันก็ต้องกิน เป็นจั่งซั้นนะ ฉะนั้นถ้าแม่นเฮาดำเนินรอยตามคำสอนของพระพุทธเจ้า พระบรมศาสดา เฮาดำเนินรอยตามคำสอนของเพิ่นดีๆ นะ ด้วยหนทางของการเจริญศีล สมาธิ ปัญญา สติ สมาธิ ปัญญา เนาะ เป็นหนทาง เป็นแนวทาง เป็นสะพานนะ มันต้องเดินตามทางนี่ยาย แต่เฮาบ่เดินตามทางมันสิหลงทางนะ คนเฮาที่หลงทางนี่เพราะว่าเฮาบ่เดินตามทางนะ ที่บัณฑิตนักปราชญ์ ครูบาอาจารย์ เพิ่นบอกกล่าว สั่งสอน แต่ว่าคนเฮามันดื้อ ธรรมชาติคนเฮาเนี่ยมันดื้อนะ ศีลเด้อเนี่ยเป็นหนทาง ทานเด้อเป็นเสบียงนะ แต่คนเฮาบ่ค่อยเฮ็ดนำทำตาม มันเป็นมิจฉาทิฏฐิ ส่วนมากอะเป็นมิจฉาทิฏฐินะ คนเฮาการที่มันจะเกิดสัมมาทิฏฐิได้นี่ คนเฮาต้องเข้าใจในธรรมของพระพุทธเจ้า เป็นจั่งซั้น ฉะนั้นการที่เฮายังวนเวียนลุ่มหลงในการมีชีวิต ในการดำเนินชีวิต มันจบบ่เป็นดอกยาย ความอยากมันจบบ่เป็นเนาะ มันจบบ่เป็น เฮาถามตนเองน่ะ ตั้งแต่น้อยจนถึงเดี๋ยวนี้เนี่ย ความอยากเฮาเนี่ย มันสิ้นสุดหรือยัง ยัง หรือว่ามันยังคิดอยากอยู่นะ อยากนั่นอยากนี่ มันก็ต้องแสวงหา ดิ้นรนไขว่คว้าเพื่อว่าสนอง พอได้มาแล้วมันจบบ่ มันก็บ่จบ มันก็ดิ้นรนไปอีกนะ มันก็ต้องแสวงหาไปอีกเนาะ เนี่ย แสดงว่าเชื้อมันมีนะ เชื้อของความอยากตัวนี้มันมี มันครอบงำเฮาอยู่นะ ฉะนั้นเชื้อเหล่านี้แหละเฮ็ดให้เฮาเวียนว่ายตายเกิด เกิดแล้วตาย ตายแล้วเกิด ในวัฏสงสารเนี่ย ยาวนานนะ หาที่สิ้นสุดบ่ได้ เพราะว่าเฮาบ่มีบทสรุปให้กับเจ้าของ ว่าตัณหาของเฮานี่มันสิ้นสุดหรือยัง มันพอหรือยังนะ ต้องถามตัวเองว่าเรานี่มันพอหรือยัง ต้องพิจารณาดียาย ในการอยู่ต้องพิจารณาชีวิตตนเอง พิจารณาว่าการที่เฮาได้มาเนี่ย เงินแม่นได้มาปานใดมันก็จบบ่เป็น เขาว่าคนรวยมันรวยอยู่ไส บางคนก็มีเงินเป็นพันล้าน แสนล้าน ร้อยล้าน แต่ว่าถามว่า ถ้าแม่นเฮาไปถามเขาเจ้าว่ามันพอหรือยัง ถามเศรษฐีว่า เจ้ามีเงินแสนล้านเนี่ย เจ้าพอหรือยัง เขาก็ตอบเฮาบ่ได้กันว่า เขาพอหรือบ่พอ แต่ว่าการดิ้นรนเขาก็ต้องมีอีกต่อไป ในการแสวงหา หาเพื่อตนเอง หาเพื่อลูก หาเพื่อครอบครัว หาทุกอย่าง มันจบบ่เป็น ก็แสดงว่ามันยังเต็ม มันยังบ่เต็มนะ มันยังบ่เต็มนะ เป็นจั่งซั้น สำหรับบทสรุปของตัณหาของเขาเนี่ย มันจั่งบ่มีบทสรุปนะ การดิ้นรนไขว่คว้า จบบ่เป็นนะ ฉะนั้นสิ่งเหล่านี้เฮ็ดให้เฮาประมาทเนาะ เฮ็ดให้เฮาประมาท คนเฮาคิดบ่เป็นเด้ คิดไม่เป็นนะ อยู่แต่ละวันก็คิดไม่เป็น คิดให้มีบทสรุปของตัวเองนี่คิดไม่เป็นเนาะ บ่พิจารณานะ บ่พิจารณา มีแต่คิดว่าเฮ็ดจั่งใดสิได้สิดี สิร่ำสิรวยนะ สิมีอยู่มีกิน สิเบิดหนี้เบิดสิน คิดส่ำนั้น เนาะ มันเบิดบ่เป็นดอกยายหนี้ ได้มาแล้วก็ไปยืมใหม่คือเก่า ใช้ไปแล้วก็มายืมอีกจั่งซี้นะ มันเบิดบ่เป็นดอก เจ้าหนี้เขาบ่ให้เจ้าเบิดดอก เขาเจ้าให้เจ้ายืมอีกนะ ตราบใดที่เจ้าบ่พอ คือเจ้าบ่หยุดนะ ยุตินะ นั่นล่ะมันจั่งสิจบนะ มันจั่งสิจบ การจบโดยแท้จริงคือการยุตินะ เซา เว้าภาษาอีสานเฮาสั้นๆ ว่าเซานะ ตามศัพท์ไทยว่ายุติ คือหยุดนะ หยุดการดิ้นรนให้พอเนาะ พอซะนะ ชีวิตเฮานี่พอนะ บอกตนเองนะ บอกจิตบอกใจตนเองให้พอนะ ยุติได้ละ แล้วหันมาพิจารณาทางธรรมบัดนี้ยายนะ ทางโลกจบบ่เป็น แต่ว่าทางธรรมพาให้จบเด้อ ธรรมะพุทธเจ้าเพิ่นสอนให้เฮาจบนะ คือยุตินะ แต่เฮาจบได้ เฮายุติได้ เฮาก็เป็นบุคคลที่สงบ เป็นคนรวย จะเป็นเศรษฐีทางธรรมนี่ยาย เศรษฐีทางธรรม บ่อยากได้บ่เศรษฐีทางธรรมอะ มันจะเป็นแต่เศรษฐีทางโลกนะ เศรษฐีทางโลกบ่มีเด้ บ่มียาย ที่พุทธเจ้าเพิ่นว่าไว้ ถึงแม้ว่าจะมีภูเขาข้างหน้าเราเนี่ยเป็นภูเขาทองทั้งแท่ง มันก็ยังไม่พอแก่บุคคลที่มีความโลภเป็นสันดานประจำจิตใจ มันก็ยังบ่พอ ขนาดภูเขาทอง มันสิเอาหลายกว่าหั่น ได้ไหม แม่นซั่น ซั่นความอยากของคนมันใหญ่กว่าภูเขา ความต้องการของคนมันใหญ่กว่าภูเขาทองนะ มันใหญ่กว่าสิ่งเหล่านั้นนะ แม่นซั่น ฉะนั้นเฮาพิจารณา ใคร่ครวญแยบคายนะ ในการอยู่นะ จะอยู่ท่ามกลางสิ่งต่างๆ ก็ตามนะ ท่ามกลางครอบครัว สิ่งแวดล้อม ทรัพย์สมบัติเนาะนะ ลูกเต้าเหล่าหลาน หรือคนที่รัก ลูกผัวเมีย พิจารณาให้มันเป็นเนาะ อย่าพิจารณาด้วยความผูกพันเด้อ บางคนบ่พิจารณาถึงบทสรุปมันจะมีความผูกพันหล่อเลี้ยงไปเรื่อยเนาะ หล่อเลี้ยงไปเรื่อยๆ โดยสิว่าบ่มีบทสรุปนะ สิ่งเหล่านั้นจะพาให้ไทเจ้าเวียนว่ายตายเกิด ทั้งกายทั้งจิตเนาะ ลำพังทั้งกายบ่เท่าใดเด้ยาย แต่ว่าทั้งจิตนี่มันวนเวียนอยู่ตลอดนะ ทั้งจิตทั้งใจเฮานี่มันจะวนเวียนตลอด มันแสวงหานะ มันดิ้นรน มันแสวงหา ไขว่คว้าอยู่ตลอด จิตเฮาเนี่ย มันจบบ่เป็นนะ การเอาของคนมันจบบ่เป็น ถึงแม้มันจะได้กำทั้งสองมือนี่ มือทั้งสองข้างนี่มันจะกำหมดแล้วนี่ มันก็ยังไม่พอ ใจมันยังกำอีกยาย ใจคนยังกำอีก ยังสิเอาอีกนะ มันเป็นจั่งซั้น นั่นเขาเรียกว่าภาวะของเปรต เปรตทำไมท้องโต เพราะมันบรรจุของได้หลาย แต่ว่าปากเล็กๆ เนี่ยนะ ภาวะของเปรตเนี่ย มือยาวๆ มือใครยาวสาวได้สาวเอา นี่คือมือเปรตอะยาย ที่เฮาเว้าเนี่ย มือผู้ใดยาวสาวได้สาวเอาเด้อ เพิ่นว่า นั่นละมือเปรตเนาะ มือใครยาวสาวได้สาวเอา เพิ่นว่า นั่นละฝึกตนเองให้เป็นมือของเปรต เพราะเปรตมือยาวเด้ มือยาวขายาว นี่ ใครก้าวไปก่อน ได้ก่อนถึงก่อนนะ ท้องใหญ่บาดเนี่ย เอามาใส่ตนเอง เอามาเท่าใดก็บ่พอนะ เป็นจั่งซั้น นั่นเป็นภาวะ ฉะนั้นตัณหาเนี่ยก็คือภาวะของเปรต ที่มันแทรกซ้อนอยู่ในจิตของแต่ละคน มันแทรกซ้อน ภาวะของเปรตเนี่ย เปรตคือหิว เปรตคือความอยากไม่รู้จักพอ ไม่รู้จักเต็ม ไม่รู้จักอิ่ม เนี่ย เรียกว่ามันเป็นภาวะของเปรต จิตมันเป็นเปรตนะ คือการดิ้นโหยหา ยาย โหยหาไขว่คว้า จะเก็บ จะกำ จะกอบ จะกิน จะเอา จะอยู่ จะมี จะเป็น นะ มันเป็นจั่งซั้น อันนี้มันจึงยากเนาะ ฉะนั้นการที่เราทุกคนมาพัฒนาฝึกฝนอบรมจิตใจเนี่ย เพื่อให้พ้นภาวะของสภาพของเปรตทั้งหลายนะ มันพ้น อย่าให้เปรตมันครอบงำนะ สลัดเนาะ จั่งให้เฮาตั้งมั่นเด้อ ตั้งมั่นในศีลในธรรมนะ ตั้งมั่น อย่างง่อนแง่นคลอนแคลนนะ เฮารักษาศีลก็คือรักษากาย เฮารักษาศีลคือรักษาวาจา รักษาศีลคือรักษาจิตใจนะ รักษาจิตใจตนเอง อย่าให้มันล่วงละเมิดเกินขอบเขตนะ ให้มันอยู่ในกรอบ กรอบจำกัดที่เพิ่นวางไว้ อย่าออกนอกเขตนะ แต่ถ้าออกนอกเขตปั๊บมันจะเป็นพิษเป็นภัยนะ เป็นพิษเป็นภัย เฮาจะเจอแต่อันตราย แต่แม่นเฮาออกนอกศีลนอกธรรม อันตรายยายนะ อันตราย โลกนี้ไม่มีที่ปลอดภัยสำหรับคนที่โง่และหลงอยู่นะ ไม่มีเด้อนะ ไม่มีที่ปลอดภัย อยู่ตรงไหนก็ร้อนนะ มันเป็นจั่งซั้น แต่ถ้าเฮาอยู่ในครรลองของศีลของธรรมเนี่ย อยู่ที่ไหนก็เย็น เป็นบุคคลที่มีความสุข ความสุข ความสงบ ความเย็นเนาะ แต่เราต้องฝึกฝนตนเองให้เป็นคนที่มีศีลมีธรรม มีศีลก็มีธรรม มีธรรมก็มีศีลนะ มันของคู่กัน แทนบ่มีศีลก็บ่มีธรรมนะ มันจะเป็นของคู่กันคือกันนะ ฉะนั้นต้องฝึกฝนตนเองให้เป็นคนที่มีศีลมีธรรมนะ ขึ้นมาในกายวาจาใจเด้อ ให้กายเฮานี่ขาวคือจั่งผ้า ให้วาจาเฮานี่สะอาดคือจั่งผ้า ให้จิตใจเฮาบริสุทธิ์คือจั่งผ้าขาวๆ เนี่ยเนาะ บ่มีสิ่งเจือปน บ่มีสิ่งย้อม ผ้าขาวเฮานี่ ถ้ามันถืกสีดำทีหนึ่งปั๊บ มันสิเห็นโลดเด้ แม่นซักออกก็เห็นคือเก่า แต่มันจาง จางก็เห็นคือเก่า จิตเฮาคือกัน เห็นปนเปื้อน มันปนเปื้อน มันเลยเกิดรอยด่างนะ เกิดรอยด่างตามมา ก็คือมีมลทิน จิตนี่มันมีมลทิน เพราะหยัง เพราะเฮาบ่เดินตามร่องตามรอยของธรรม ของศีลของธรรม มันสิมีมลทิน มลทินล่ะคือทุคติยาย มันจะเกิดทุคติ มันจะนำพาซึ่งความทุกข์เด้ มลทินเนี่ย นำมาซึ่งความทุกข์นะ แต่เฮาบ่ฮู้จักดอกเนาะ บ่ฮู้จัก เพราะแต่เฮาบ่ฮู้จักก็กระทำไปเรื่อยๆ บัดนี้ ละเมิดไปเรื่อยๆ ออกนอกข่ายของศีลของธรรมไปเรื่อยๆ ละเมิดไปเรื่อยๆ พอละเมิดไปเรื่อยๆ ปั๊บ มันก็เป็นผลใหญ่ตามมาบัดนี้ คือผ้า ที่แรกสีดำมันก็เด่นใส่ มันก็ดำ พอแต่บ่ฮู้จัก จับย้อมเลยบัดนี้ จับย้อมเลย จับจุ่มเลยไป จากผ้าขาวๆ กลายเป็นผ้าดำบัดนี้ ดำเบิดเลยบัดนี้ เป็นจั่งซั้น อันนี้มันหมายถึงว่าคือคนที่มันใช้ชีวิตแบบหลงเกินไปนะ แบบหลงเกินไป แบบประมาทเกินไปเนาะ บ่เชื่อฟัง บ่เชื่อฟังคำสอนของนักปราชญ์ บ่เชื่อฟัง เพิ่นบอกจั่งใดก็บ่ฟัง มันดื้อ ขนาดเพิ่นวางกรอบระเบียบไว้ให้ มันก็ยังแหกกรอบเนาะ ก็คือหยัง คือศีล คือทาน คือธรรมนะ เป็นจั่งซั้นนะ ฉ ฉะนั้นแล้ว เรื่องความประมาทเนี่ย คนเฮามันก็มีอยู่ตลอด ประมาทเนี่ย ปมาโท มัจจุโน ปทัง นะ บุคคลใดก็ตามที่ประมาทก็เหมือนคนตายทั้งเป็นน่ะ คือมันพร้อม คือมันตายแล้วอะนะ คือบ่สามารถที่จะพัฒนาตนเองให้มันบ่ประมาทได้นะ เหมือนปลาที่ไม่มีกำลังลอยทวนกระแสน้ำเนาะ มันจะลอยตามน้ำไปเลย บ่สามารถที่จะทวนกระแสกิเลสนะ บ่สามารถที่จะทวนกระแสกิเลส ตัณหา ความอยากของตนเองได้ มันก็ไหลตามน้ำบัดนี้ ไหลตามน้ำ เห็นบ่ โลกสังคมทุกวันนี้เนาะ มันก็เสื่อมใหญ่ ภัยพิบัติมันเลยตามมา ภัยพิบัติเนี่ยเกิดเพราะคนเสื่อมเด้ ศีลธรรมมันเสื่อม โลกมันรองรับกิเลสของคนบ่ไหว โลกมันรองรับความชั่วของคนบ่ไหว มันเดี่ยง ว่าแต่มันเดี่ยงปั๊บมันน้ำก็ท่วมติบัดเนี่ย น้ำก็ท่วม แผ่นดินก็ไหว ภูเขาไฟก็ระเบิดบัดเนี่ย ไฟก็ไหม้เนาะ ไฟบ่เป็นตาไหม้ก็ไหม้ น้ำบ่เป็นตาท่วมก็ท่วม ดินบ่เป็นตาแยก มันก็แยก เพราะว่ามันหนัก มันหนัก วิบากกรรมของคนมันหนัก มันบ่เชื่อนะ มันบ่เชื่อมั่นในศีลในธรรมนะ มันเฮ็ดไปทั่วทีปทั่วแดนเนาะ บัดนี้ประตูนรกมันเลยเปิด บัดนรก ประตูนรกอะ พอแต่ประตูนรกเปิดปั๊บนี่ เปรตก็ขึ้นมาบัดนี้ยาย อสุรกายก็ขึ้นมา สัตว์นรกก็ขึ้นมา ออกมาจากประตู มันได้ช่อง พอแต่มันออกมาแล้ว มันก็สิงให้เจ้าได้บัดเนี่ย เป็นเปรตก็สิงคนบัดนี้ จากคนที่บ่มีความอยาก มันก็อยากสองเท่าบัดนี้ จากคนที่ไม่มีความอยากเป็นปกติอยู่แล้วนี่ พอแต่ผีเปรตสิงปั๊บ มันจะอยากเป็นสองเท่า มันสิหิว มันบ่เคยได้กิน มันสิหิวนะ เนี่ย เอิ้นว่าประตูนรกมันเปิด มันพร้อมที่จะเอาไทเจ้าไปเป็นหมู่ เอาไทเจ้า โอ้ย เอายายผู้นี้ไปเป็นหมู่กันนะ เป็นหมู่เปรตนำมา มันเป็นซั่นเด้ยาย อยากเป็นบ่ล่ะหมู่เปรตน่ะ เนาะ เห็นบ่อยากเป็นก็อย่าประมาทเด้อ อย่าประมาท นี่อายุมันก็หลายแล้วนะ พระที่เพิ่นเสียเนี่ยอายุบ่หลายเด้ยาย แม่นสิ 60 หนึ่งบ่ นี่ยายมัน 70 กว่านี่เนาะ เนี่ย แต่ว่าก็อย่าประมาทเด้ล่ะยายเอ้ย ย่างลุกหนีจากกันก็บ่แน่เด้เนาะ หันหลังให้กันคนเฮานี่ มันก็บ่แน่นอนเนาะ ไทเจ้านะ เพราะว่าอันว่าความตายนี่แขนคอคู่บาทย่าง มันแม่นความเพิ่นว่าอีหลีเด้ เนาะ แต่ว่ามันก็บ่ว่าตายเฉพาะอันนี้ มันในโลกนี่มันตายแม่นหน่อยๆ เด้ยาย แต่ว่าเฮาบ่เห็นนะ ในโลกนี่ ในประเทศนี่ หรือว่าในโลกนี่ มันตายแม่นหน่อย แต่เฮาบ่เห็นนำเขาเจ้า เฮาบ่ได้ยินข่าว แต่ว่าก็ตายคือกันนะ แม่นซั่นนะ แต่มันเป็นคิวไผคิวมันนี่ มันเป็นคิว คิวยาย เป็นคิวเด้อ คิวไผคิวมันเด้ จักสิเป็นคิวไผเด้ต่อไป ผู้ใดอายุหลายกว่าหมู่ก็คิวนั่นเนาะ เป็นคิวตัวนี่ แต่ว่าให้เพิ่นให้ฝึกจิตใจ ฝึกจิตฝึกใจรองรับสิ่งเหล่านี้ล่ะยาย รองรับการเกิด รองรับการแก่ รองรับการเจ็บ รองรับการตาย รองรับการพลัดพราก การสูญเสีย รองรับสิ่งเหล่านี้ล่ะ เฮ็ดจั่งใดมันจั่งสิบ่ทุกข์กับมันเนาะ แต่เราฝึกใจดีแล้วมันบ่ทุกข์ดอกยาย มันจะมองเป็นเรื่องธรรมดา แต่คนบ่ได้ฝึกใจมันยอมรับบ่ได้เด้ ยายเอ้ย ตายเขารอ ทุกข์แท้ๆ เด้ คนเราเวลาที่มันพลัดพรากจากของรักของชอบใจมันทุกข์แท้ๆ เด้ ยาย ผู้ใดว่าบ่ทุกข์บ่มีเด้ คนบ่ได้ฝึกใจมันทุกข์แท้ๆ เด้ เวลาที่ต้องสูญเสีย เวลาที่ต้องพลัดพราก สูญเสียตลอดกาล พลัดพรากตลอดกาลเนี่ย เอาติล่ะเจ้า แม่นบ่ล่ะ นี่แหละแท้เจ้ามันสิทุกข์ตอนนั้นล่ะ แม่นบ่ได้ฝึกใจปั๊บนี่ ห้วย พอแต่ใจเจ้าทุกข์ ใจเจ้าเศร้าหมองก็ ใจเจ้าเศร้าหมองก็ ทุกขติอันเป็นที่หวังนี่บัดนี้ จิตเต สังคลิตเถ ทุกขติปฏิกังขา เมื่อจิตเศร้าหมองแล้วความทุกข์ย่อมเป็นที่หวัง ทุกขติย่อมเป็นที่หวัง นั่น มันสิเป็นซั่นเด้ เมื่อจิตเศร้าหมองแล้ว ทุกขติย่อมเป็นที่ไป ฉะนั้นรักษาใจ รักษาจิตตนเองดีๆ อย่าให้เกิดการเศร้าหมอง นะ อย่าให้มันเศร้าหมอง คือความทุกข์ในสิ่งเหล่านี้ที่มันครอบงำเฮาเนี่ย นะ บัดนี้มีคำหนึ่งที่ว่า จิตเต อสังคลิตเถ สุขติปฏิกังขา ก็คือจิตที่มันไม่เศร้าหมองเนี่ย จิตที่ผ่องใสเนี่ย สุขติย่อมเป็นที่หวังได้ นะ เป็นซั่น นะ บัดการที่เฮามานั่งเสีย นั่งฟังเทศน์ฟังธรรม จากครูบาอาจารย์ ที่เพิ่นผ่านการฝึกฝนอบรมประพฤติปฏิบัติมาเนี่ย เพิ่นมาบอกมากล่าว มาชี้แนะ อบรมสั่งสอน แต่เฮาก็มีหน้าที่ฟัง แต่บ่แม่นฟังอย่างเดียวเด้ ยาย ให้คิดพร้อม พิจารณาพร้อมเด้ มันว่าตั้งหน้าตั้งตานั่งสมาธิเอาแต่ความสงบ มันบ่แม่นเด้ ยายเอ้ย บางคนบ่สงบผัดหลับบัดนี้ นั่งไปนั่งมาผัดหลับเมื่อย มันบ่คือฟัง อิหยังก็ ลำไยไหทองคำเด้ ยายเนาะ ลำไยไหทองคำผัดดิ้นไปสิเด้บัดนี้ มันก็ อันนั้นเป็นตื่นอีกแนวหนึ่งอะ เนาะ เขาพาตื่นผู้เฒ่า เนี่ย ซ่าเห็นเขาลง เนาะ ในโทรศัพท์โทรทัศน์เนี่ย มีแต่ผู้เฒ่าเด้ ยาย ผู้เฒ่าหลงทีป ผู้เฒ่าหลงทีป แทนที่ว่าเฮาเฒ่าชะแลแก่ชะล่าแหละ หันหน้าเข้าวัดเข้าวา ฟัง ประพฤติศีลประพฤติธรรม บ่แม่นบัดนี้ ผู้เฒ่าไปมั่วหน้าฮ้าน มั่ว สองมือชูขึ้น มันแม่นเป็นแม่โขงเหล้า 40 มีแต่ผู้เฒ่า ยาย เอ้า โลกมันกลับ โลกมันกลับ ยาย ความหลง เอาเบิ่งแล้ว บางอย่างก็น่าสังเวช บางอย่างก็น่าสมเพช ว่าความหลงของคนเฮ็ดให้คนแสดงอาการออกได้ แบบที่ว่าบ่ละอาย คุณยาย บ่ละอาย ยาย เฒ่าแล้วเด้เนี่ย แต่ว่าก็บ่ละอายซี้นะ ขาดหิริโอตตัปปะ บ่มีธรรม ก็เลยแสดงออกตามความหลงตนเอง โดยที่ว่าเฮาบ่เบิ่ง บ่พิจารณาว่าสังขารนี่มันร่วงโรย มันใกล้แล้วเนี่ย บ่พิจารณาส่วนนั้น มีแต่ว่าเฮ็ดจั่งใดเฮาสิม่วน มันสิม่วน สิเพลิดเพลิน สนุกสนาน มีกิน กิน กินแล้วก็แล้วดอก นะ เป็นจั่งซั้น มีสนุกสนานบ่ ก็เต้นรำ นั่นก็ มันก็เป็นของแค่ที่ว่าชั่วคราว แต่คนเฮานี่ขาดหิริโอตตัปปะ บ่มีเทวธรรม คุณก็บ่สามารถพัฒนาตนเองได้ เนาะ บ่สามารถพัฒนาตนเองให้เป็นคนดีได้ มันจะไหลไปเรื่อยๆ นะ จั่งได้พิจารณาเอาเด้อ ยายเด้อ โลกสังคม ที่มันแวดล้อมเฮาเนี่ย เฮาจะไหลตามมัน เนาะ ให้เป็นคนวัดคนวา คนมีศีลมีธรรม นะ จะเป็นบุคคลที่น่าเคารพ คนมีธรรมเป็นคนที่น่าเคารพเด้ยาย คนมีศีลมีธรรมเนี่ย คนบ่ตาย แต่เจ้าสิบ่ตาย สิตายยาก คนมีศีลมีธรรมสิตายยากไปเด้ มันเป็นธรรมโอสถเด้ยาย สิตายอยู่ แต่ว่าตามกาลมันล่ะ แต่ว่าสิตายยากกว่าเขาจักหน่อย แต่คนบ่มีธรรมมันสิตายง่าย มันกินบ่เลือก กินเบิด นะ มันเป็นจั่งซั้น กินหลายๆ ก็ตายไวบัดนี้ มันว่ากินหลายๆ กินหลายๆ ใหญ่นี่บัดนี้ กินหลายๆ ตายไวบัดนี้ นะ เป็นจั่งซั้น แต่ว่าครูบาอาจารย์เพิ่นก็กินหน่อยเด้ กินน้อย นอนน้อย เนาะ นอนก็หน่อย นอนตื่นเดียวเท่านั้น แต่เฮานี่หลายตื่นอยู่เด้เนาะ แต่เพิ่นนี่นอนตื่นเดียวเท่านั้น ฮู้เมื่อคิงลุกขึ้นมาก็บ่ประมาท เนาะ แต่แล้วเฮามีโอกาสฟังเทศน์ฟังธรรมเนี่ย ให้ขวนขวายเด้อยาย ลองนั่งดู ลองนั่ง ลำพังการนอนเฮามันนอนมาหลายแล้ว ว่าง่ายไป นอนจนหลังแก่แล้วนะ ว่าง่ายไป นอนจนหลังแก่ไปข้างหนึ่งแล้ว เนาะ ลองนั่งฝึกฝนเจ้าของลองดู ลองนั่งเข้าไป ลองถามว่า ลองกูนั่งนี่จัก 30 นาที กูสิตายบ่น้อ ลองถามฟัง เอาลองมาพิจารณาจัก 30 นาที มันสิเป็นจั่งใดเนาะ ลองเบิ่งเวทนานะ ลองเบิ่งเวทนากันนะ ลองนั่งเนาะ ลองนั่งเบิ่งกันนะ จัก 30 นาที ลองเบิ่งกันนะ มันสิปวดฮอดไส ความเจ็บความปวดมันสิปวดไสก่อนเนาะ มันสิปวดขา ปวดเอว ปวดก้น ปวดดาก ปวดคอ มันสิปวดไสก่อน ลองเบิ่งกันนะ เนาะ ลำพังนอน เฮานอนมาหลายแล้ว เอาว่าง่าย สมัยบ่ต้องมานอนอวดกันก็ได้ดอก บ่ต้องมานอนอวดพระนะ โอ้ย เห็นมันนอนนี่ อาจารย์ว่าบ่ต้องมาก็ได้วะ ผู้เฒ่า เนาะ เสียยี่ห้อ เสียยี่ห้อขนาดนี้ มันนอนให้พระเบิ่งนี่ เสียยี่ห้อขนาดนี้ จักสิมาหยังเด้เจ้า แทนที่เพิ่นตั้งจิตตั้งใจว่ามาฟังเทศน์ฟังธรรม มาปฏิบัติธรรมฟังเทศน์กับครูบาอาจารย์ ก็เอาสารคุ้ม ห่วย เดี๋ยวมานอนนี่ ห่วย นอนอยู่ไสก็ได้ แม่นบ่ แต่เฮามาฝึกเจ้าของบัดนี้ เฮาฝึกเจ้าของนี่เนี่ย อดตาหลับขับตานอนนี่ ฝึกเจ้าของบัดนี้ แม่นบ่ล่ะ ฝึกตนเอง ฝึกเจ้าของเด้ แทนบ่ฝึกเจ้าของจั่งซี้แล้วนี่ มันพานอนก็นอนคือมันบัดนี้ อิหยังพานอน ความง่วง เนาะ มันง่วง เฮาก็ง่วงนำมัน มันบ่ฝึกเด้ มันบ่ทวน มันบ่ทวนกระแสว่าตอนนี้ความง่วงมันครอบงำเฮานี่ เฮาเฮ็ดจั่งใดมันจั่งสิหลุดจากมัน แม่นบ่ล่ะ เฮาก็ขยับขยาย พลิกซ้ายพลิกขวาก็ได้ ขอแต่ให้มันหลุดพ้น ให้มันพ้นจากภาวะของความง่วง ค่อยอันนี้ นะ พระพุทธเจ้าเพิ่นสอนพระสารีบุตร พระสารีบุตรน่ะมันนั่งหลับ นั่งบ่ได้หลับโลด พระสารีบุตรหรือพระโมคคัลลานะ นั่งลงหลับโลดเลย ก็เลยจักสิเฮ็ดจั่งใดบัดนี้ เพิ่นเลยสอนว่าให้มืนตาขึ้น มืนตาขึ้นแล้วไปล้างหน้า เพิ่นว่าไปล้างหน้า ล้างหน้าแล้วไม้แหย่หู ฝุ่นหู มันตื่นมาเลย มันสิตื่น เฮ็ดคู่อย่างคือกันใหญ่ บ่ไหลตามมันนะ บ่ยอมนอน มันพานอน บ่นอน มันเสียยี่ห้อนะ เสียยี่ห้อนักฟังธรรมนี่เนี่ย พระเจ้าเนี่ย เสียยี่ห้อนี่ เสียยี่ห้อผู้ปฏิบัติธรรมนี่เนี่ย บ่มีโอกาสเด้ บอกให้ บ่มีโอกาสมานั่งเบิ่งหน้ากันแล้ว บ่มีโอกาสมาฟังกันเด้ นี่จะเป็นโอกาสสุดท้ายของที่เจ้าได้มอง เป็นโอกาสสุดท้ายอะ แม่นบ่ยาย จักปานใดแล้วมันจะมาเทศน์สู่ที่เจ้าฟัง บ่มีเด้ ที่เจ้านั่น แม่นบ่ล่ะ ผู้ใดจะมาเทศน์ปลุกที่เจ้านี่ บ่มีเด้ ที่เจ้าต้องปลุกเจ้าของเด้อ ปลุกเจ้าของ ผู้ใดมักดีเนี่ย ให้ฝึกตนเองขึ้นมา ผ่านพ้นมันได้ ลองนั่งมันดู อย่างว่าที่อาจารย์บอกให้ลองนั่งมันดู 9 นาที 10 นาที 20 นาที 30 นาที ชั่วโมงหนึ่งเนี่ย มันสิตายนะ มันสิตายว่าซั่นเด้อ เห็นบ่ หลวงปู่ครูบาอาจารย์ พาฝึก พาหัดปฏิบัติ มันสิตายว่าซั่น สอนเจ้าของ ยาย คนเฮาบ่สอนเจ้าของบ่ได้เด้ ต้องสอนตนเองเด้ยาย ลำพังคืออาจารย์เพิ่นบอกนี่ คือบ่ได้บอกก็ซ่างนะ บอกให้เจ้าฟังจนปากซีดนี่ ถ้าเจ้าบ่สอนตนเองนี่ มันก็ยากเลยเด้ ยากคือกัน ฉะนั้นเราต้องมานำมาพิจารณา ใคร่ครวญแยบคาย ตามสิ่งที่เพิ่นบอก คือสอนใจเฮานี่ สอนใจเฮานี่ เฮ็ดจั่งใดมันจั่งสิตื่น เฮ็ดจั่งใดมันจั่งสิเป็นสมาธิ เฮ็ดจั่งใด ฮู้จั่งใด มันจั่งสิเป็นสมาธิง่าย ฮู้จั่งใดจิตจั่งสิรวม นะ เรื่องซั่นเด้ อันนี้เฮาบ่สอนเจ้าของนั่นแหละ มันก็ยากอยู่เด้ ยาก เราต้องสอนตัวเอง เนาะ ลุกขึ้นมา บ่โดนดอก เดี๋ยวก็แจ้งแล้ว บ่โดน ยาย เดี๋ยวก็แจ้งแล้ว เดี๋ยวเจ้าก็ต้องแยกย้าย ไปเฮือนไผเฮือนมัน แม่นบ่ล่ะ มันจะเป็นโอกาสสุดท้ายของที่เจ้าเด้ มานุ่งขาวห่มขาวนี่ โอกาสสุดท้ายที่เจ้าเด้ บางที่เจ้าคิดบ่ได้ว่าที่เจ้าสิมีงาน ให้ที่เจ้านุ่งขาวห่มขาวนี่ บางทีอาจสิมี แต่โอกาสที่เจ้ามันสิให้บ่เท่านั้นล่ะ แม่นบ่ล่ะ เจ้าฮู้จักว่าอุปสรรคข้างหน้าเจ้ามันสิมีหยังแน่ แม่นบ่ล่ะ มันสิมีอุปสรรคเด้ คนเฮาจะทำคุณงามความดีแต่ละครั้งมันจะมีอุปสรรค คอยกีดกั้น คอยขวางกั้น อย่าไปหน้าเฒ่า แบบว่าบางคน ผัวเป็นมิจฉาทิฏฐิ ไปเฮ็ดหยังหั่นน่ะ ผัวบ่ห้าม ลูกห้าม อันนี้ไปเฮ็ดหยังหั่นน่ะ มันสิเป็นไปเบิดเด้ ลูกบ่ห้าม ผัวบ่ห้าม เจ้าของมันห้ามเจ้าของบัดนี้ มันเป็นมิจฉาทิฏฐิ จิตคนเฮานี่มันเป็นมิจฉาทิฏฐิ บ่อยากให้ดำให้ดีนะ กิเลสมันสิห้ามเจ้า ห้ามไว้ สิไปหยัง ไปเฮ็ดหยัง เพิ่นว่า ไปนั่งทุกข์มันยากเฮ็ดหยัง เพิ่นว่า เนาะ ไปนั่งทุกข์ยากลำบากเฮ็ดหยัง กิเลสมันสิสอน มันไปเอาหัวอ่อนบัดนี้ ผู้เฒ่าหัวอ่อนนี่ มันเป่าหู หูอ่อนบัดผู้เฒ่า กิเลสมันเป่าหู เป่าหูเทศเจ้า ไปตามมันบัดนี้ มันเป่าหู นอนอย่าย้าย นอน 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 บ่เฮ็ดเลย หูง่อย เพราะว่ามันเป่าหูเทศเจ้า เนาะ ทวนเอา ทวนเอา เด้อ ฝึกเจ้าของ ลองนั่งเบิ่งแหน่ ให้ครบหลักสูตรนี่ ตามพระเพิ่นนี่ พระเพิ่นก็บ่นอนได้ยาย องค์ที่จะเทศน์เนี่ย เพิ่นก็ถ่าเทศน์ให้เจ้าฟังเนี่ย เพิ่นก็จ่อเพิ่นไป สินอนก็บ่นอนกันนี่ อยากนอนไปไดก็บ่นอน เป็นหยังไงซั่น สิมาเทศน์ให้เจ้าฟังเนี่ย อดคือกันยาย บ่แม่นบ่อดเด้ เทศเจ้านี่ ห้วย มันสำบายแล้วนี่ เห็นบ่นี่ นั่งฟังก็ได้ นอนฟังก็ได้ สำบายเลยเด้เทศเจ้า แต่ว่าพระเพิ่นจ่อเด้บัดเนี่ย สมาเทศน์สู่ยายฟัง แต่ว่าผู้ยายแบบบ่ฟังเพิ่นเด้บัดนี้ เพิ่นน่ะ กิเลสเป่าหู เพิ่นว่า เนาะ เลยเป็นซั่นน่ะ ภาวนาดีล่ะเนาะ นะ ภาวนาให้จิตใจมันตื่นเบิกบานขึ้นมาเด้อ ให้มันหลุดพ้นจากความเกิด ความแก่ ความเจ็บ และความตายเนาะ บ่ต้องมาเวียนว่ายตายเกิดอีก บ่ต้องมาทุกข์มายากมาลำบาก พุ้นเมืองพระนิพพานยาย มันคักเนาะ เมืองพระนิพพานบ่มีทุกข์มีโศก มีโรคมีภัย มีทุกข์มียากนำผู้ใด เมืองพระนิพพาน บ่คือเมืองมนุษย์เด้ยาย ผู้ใดบ่อยากมาเด้เมืองมนุษย์นี่ แต่งมาเด้ เรื่องซั่น เชื้อมันยังมี มาน่ะ เชื้อความมักนี่มันยังมี มาติล่ะ มาตามเชื้อมัน ฉะนั้นต้องฆ่าเชื้อให้มันเบิดเนาะ ภาวนาดีๆ ภาวนาพุทโธ พุทโธ สัมมาอรหัง ยุบหนอพองหนอ อานาปานสติ แล้วแต่ สิ่งเหล่านั้นเป็นกุศโลบาย เฮ็ดให้จิตใจเฮาสงบ เฮ็ดให้จิตใจเฮารวมง่าย มันเป็นอุบายยาย มันบ่มีหลักเกณฑ์หยังหลายดอก คำว่าพุทโธ สัมมาอรหัง ยุบหนอพองหนอ มันเป็นกุศโลบายรวมจิตรวมใจ รวมจิตใจให้เกิดสมาธิ เกิดสมาธิแล้วมันก็สิมีปัญญาตามมาเด้บัดยาย ปัญญาเกิดจากการพิจารณาเด้ บ่ได้เกิดจากจิตสงบเด้ จิตสงบเกิดจากการภาวนา ภาวนา แบตเบิดแล้วนี่ เบิดทานเนาะ เปลี่ยนเป็นเบิดทาน เปลี่ยนใหม่เลย อันนี้มันชั่วโมงแล้วบัดนี้ จั่งใด พอจะชั่วโมงแล้วบัดนี้ ลืมเบิ่งใส่นี่ ครับ ติ แต่มันพอครบแล้วก็สิได้โอกาสเนาะ สับเปลี่ยนองค์ที่เพิ่นจะมาสนทนาต่อ อย่าประมาทเด้อยายเด้อ เพราะว่าที่เฮาได้ยินได้ฟังว่าพระเพิ่นตายแล้วยาย ตายแล้ว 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 ตายแท้ๆ บัดนี้ ของแท้ ของแท้เด้อ ให้พิจารณา อย่าประมาทเนาะ ชีวิตมันเหลือน้อยแล้วเด้อ 60 70 นี่ เอา 30 ปียายหลายบ่ นี่ 30 ปีทางหน้าบ่หลายปานใดเด้ หรือ 20 ปีทางหน้านี่ บ่หลายปานใดเด้ยาย บ่หลายปานใดเด้ แต่เก่าอยู่บ่เกิน เอ้า บ่ถึง 90 ปีแล้วมั้ง แม่นบ่ ไปแท้ๆ เด้อเจ้านี่ จั่งใดต้องไปก่อนอาตมา เพราะเจ้านี่เกิดก่อนเด้ ไปแท้ๆ เด้อเจ้า ตายแท้ๆ เป็นเจ้าประมาทตาย ตายแล้วก็ตาย ตาย ตาย ตายอย่างเดียว เจ้าประมาทเด้ ตายอย่างเดียวยาย บ่มีทางเจ้านี่ บ่มีทางใดเลยที่จะบ่ตาย ตายอย่างเดียว ที่บอกว่าได้จั่งได้ยาย แต่มันบ่ให้คิดว่า บทสรุปนี่ ตายคือเพิ่นสิว่าเด้อ เพิ่นบ่ได้เว้าย้านนี่ แต่มันเป็นจั่งซั้นแท้ๆ เด้ บทมันเป็นจั่งซั้นแท้ๆ บทสรุปของชีวิตมันเป็นจั่งซั้นเนาะ แต่ว่าก็ต้องตายแท้ๆ เจ้าน่ะ บ่มองดอก เกิดก่อนเด้ แต่ว่ามันบ่ได้เกิดดอก แต่ว่าครูที่เจ้าซื่อ มันขึ้นอยู่กับความประมาทกับบ่ประมาทเนาะ ในศีลในธรรมนะ จั่งซั้น ก็คือสิบ่มีหยังดอกยาย บทสรุปสุดท้ายเนาะ ก็ให้ยายทุกคนเด้อ เป็นบุคคลที่อย่าประมาทในชีวิต ให้เป็นบุคคลที่ฮู้ธรรม ฮู้ธรรมแล้วก็เห็นธรรม ฮู้ธรรมแล้วก็เห็นธรรม แล้วก็ประพฤติธรรม ให้บรรลุธรรมเด้อ ฮู้ธรรม เห็นธรรม ประพฤติธรรม แล้วบรรลุธรรม บ่ต้องกลับมาเวียนว่ายตายเกิด เป็นลูก เป็นเมีย เป็นพ่อ เป็นแม่ของไผอีกเนาะ บ่ต้องกลับมาอุ้มท้อง 8 เดือน 9 เดือนอีก ให้มันทุกข์มันยากเนาะ บ่ต้องกลับมา พุ้น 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 เมืองสวรรค์เด้อ พุ้น ว่าซั่น สิไปไสยาย พุ้น ว่าซั่น ไสล่ะ ว่าซั่น พุ้น เดี๋ยวพี่ เดี๋ยวว่าซั่น ไปไสล่ะยาย ข้อยขี่รถทางใต้ ไปไสล่ะ ว่าซั่น ทางใต้มีแต่หม้อนรก มันต่ำ พุ้น ว่าซั่น เด้อ ก็ยังว่าพุ้นสวรรค์น่ะเด้ เมืองฟ้านะ สวรรค์เมืองฟ้า นรกใต้ดิน เพิ่นว่า มันเปรียบเทียบกันนะ ระวัง นี่นะ ให้มีดวงตาเห็นธรรมเด้อ สู่ผู้สู่คน ให้ตั้งมั่นอยู่ในความบ่ประมาทเนาะ นะ ให้ดวงตาเห็นธรรมสู่คนเด้อ แค่นั้นล่ะ บ่มีหยังแล้วเนาะ ครับ ขอตัวแทนนะครับ หนึ่ง